แหย่มานะ หนูก็ว่านะตุ๊ลุง แต่ขอบคุณน้องเบลเน่อ ลืมปิดเพลง ยังลืมมานะ เอา แล้วก็สถานีวิทยุเมืองฝาง ลาดพระบาทอุดมเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา โดยอาจ๋ารย์ ต้านอาจ๋ารย์จ๋ำเริญ โชติธัมโม ก็ลิงก์สัญญาณไปแล้ว ขอขอบคุณเน่อปี้น้องเมืองฝาง เปิ้นก็ฟังกั๋นนักกั๋นหลาย แล้วก็ของมนต์เสียงธรรมจากแม่แจ่ม เปิ้นก็เอาตอนแลงก็มีโตย 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ ขอบคุณต้านปลัดอุทัยโตยเน่อ ตี้เปิ้นลิงก์สัญญาณไป ของป้อดมก็ 89.50 บ้านทุ่งเรดิโอนะ จากสันป่าตองของป้อดมเน่อ ถวาย 1 ชั่วโมง ใก้ปาย 55 นี่ก็อาจจะได้ขอขอบคุณ แล้วก็กล่าวลาตางคืนของป้อดมโตยอี้นะเนาะ อันและสถานีวิทยุ 98.75 คลื่นแห่งธรรมะของชุมชน วัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตองเน่อ ต้านพระครูวาปีวรมานิต เจ้าอาวาสเนาะ แล้วก็ต้านอาจ๋ารย์ชวาลิต ชัยวังโส เจ้าหน้าตี้เทคนิคนะ เชื่อมสัญญาณไป ปี้น้องตางสายใต้ก็ได้ยินแล้วบ่เนาะ ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ยิ่งช่วงนี้ก็ซ้ำฟังกั๋นนะ ศรัทธา เฮาบ่ได้ไปไหนนี่ อยู่กับหอกับเฮือนหั้นเนาะ อยู่กับบ้านกับจอง ทำงานเป๋นบ่ลอบตอบแต๊บไป ฟังตางวิทยุสื่อสาร ตางน้ำตางธรรมไป ครูบาอาจ๋ารย์เปิ้นก็มาออกรายก๋านหลายคืนเน่อ ศรัทธา เฮาฟังตางใดก็ฟังกั๋นไปนะ เพราะฉะนั้นก็ศรัทธาญาติโยมสาธุชนนักศีลนักบุญเฮา ก็มีน้ำธรรมกำสอนเนี่ยนะ ฝังในจิตในใจ๋ของหมู่เฮาตังหลาย แต่เจ๊านี่ก็ได้ฮับความอนุเคราะห์จากหลวงป้อมานิต ถาวโร เปิ้นปาศรัทธามาลำรถตู้นั่นลอ เปิ้นมาตานข้าวใหม่อี้วะ แล้วก็มาตานยอดตานหื้อหลวงป้อพ่อง แล้วก็มาฮอมมันผ้าป่า คุณโยมพิสมัยตวย ก็เป๋นหยังเอามาฝากตุ๊ลุงนี่ก็ได้เนาะ แล้วก็ตุ๊ลุงก็จะนำปาไปหื้อเปิ้นมอบเปิ้นตานกั๋นวันตี้ 7 เนี่ยนะ ปี้น้องบ้านเฮาหมู่ใก้หมู่ฮิมก็ดีเน่อ ใผจะตอดจะตานผ้าป่า ผ้าป่าของวิทยุนี่ จื้อเสียงจะส่อนดังไปไก๋ แล้วก็ของเฮานั้นมีจื้อเสียงไปตางดีเน่อ เหมือนกับเฮาตานระฆังกลางวันดังไปไก๋ จื้อเสียงก็โด่งดังไปไก๋อะกะนะ ก็มาฝากฮอมกั๋นได้ โอ้ เปิ้นก็มากั๋นหลาย หลวงป้อเปิ้นก็ปาศรัทธามาเนี่ย มาฉันเพลตวยกั๋นนี่กะ เจ้านะ มาฉันเพลตวยกั๋นเนี่ย ต้องขอขอบคุณหลวงป้อมานิต ถาวโร สำนักสงฆ์ฮอมบุญบุญ ฮอมบุญอยู่ตี้ไหน ก็อยู่ปู๊นน่ะ ป่าไม้แดง ป่าไม้แดงก็ดอยสะเก็ดเนาะ ก็ย่ำเถิงวัดเต๊อะก้า เปิ้นก็ไปแว่ตี้วัด อาจ๋ารย์พระครูอภิวัฒนวิกรมตวย เนี่ย กิ๋นตานไปเนาะ ศรัทธาญาติโยมตังหลาย ใผไปใผมาก็ยินดีต้อนฮับแหละนะ เปิ้นก็มาฮอมหลายอย่าง ฮอมผ้าป่าตวย เอ้ยกะ เอาข้าวสารมาตานตวย ข้าวของหยังต่างๆ ตาลิโยเขา มากั๋นหลาย ป้อจ๋ารย์ก็มาวะ วันนี้จะมาขอพรกับหลวงป้อนะ เนี่ย มามีก๋านไหว้พระฮับศีลกล่าวกำถวายมาดู ตานแบบวันศีลเลยอะ ป้อจ๋ารย์ก็สุมาคนตานนิดหน่อย ก็ต้องขอขอบคุณตวย ขอประกาศข่าวสารงานบุญหน่อยนะ บ่ใจ้ข่าวสารงานบุญหยังแหละนะ ข่าวมรณกรรม ก็โดยเหตุว่าตางชมรมกำนันผู้ใหญ่บ้านเนาะ ก็ตางป้อหลวง เปิ้นอยู่บ้านไร่พัฒนาหนองผำเนี่ย ป้อหลวงกฤษณะ อนันต์ใจ หรือว่าป้อหลวงเก๋ เปิ้นก็ได้เสียแก่จีวิตไป พูกนี้เปิ้นจะเขินศพเนาะ วันพูกนี้จะเขินศพสู่สุสานป่าจ๊า บ้านไร่พัฒนา บ้านหนองผำตวย ก็ขอเจิญตางชมรมกำนันผู้ใหญ่บ้านก็ดีนะ ตางองค์การบริหารส่วนตำบล และก็ ตังศรัทธาปี้น้องทั่วไป คืนนี้คืนสุดท้ายก็ไปฟังเตสน์ฟังธรรมกั๋นนะ พูกก็เปิ้นจะเขินศพกั๋นไป ก็เฮาก็ไปต่างคนต่างไปหื้อเปิ้นหันหน้าหันต๋านะ ศรัทธา แล้วก็นั่งจะไปใก้กั๋นหื้อ นั่งห่างกั๋นระยะปอสมควร เปื้อว่าระยะห่างตางสังคมไว้หน่อยนึ่งเนี่ยนะ เปิ้นบ่หื้ออยู่กั๋นจุมนุมกั๋น สุมกั๋น อยู่กั๋นเป๋นกลุ่มเป๋นก้อน อันก็เปิ้นก็บ่ใจ้ ก็แต่เฮาต้องอยู่ละห่าง ระยะห่างตางสังคม นั่งห่างกั๋นหื้อหน่อยนึ่ง ใส่แมสก์แต๊เน่อ จะไปลืมแมสก์ ใส่หน้ากากไปตวย ตังปี้น้องตังห้วยอ้อปู้นก็ ไอ้วัดเนาะ ไอ้วัดนี่ก็เป๋นช่างกลนะ เปิ้นเกยอยู่ตังช่าง ตังซ่อมตังอีซูซุมาละ เปิ้นก็เป๋นช่างกลน่ะ ซ่อมรถซ่อมลานี่ เปิ้นก็เสียแก่จีวิตไป ซึ่งเปิ้นเป๋นลูกเขยของป้อเล็งณรงค์ ป้อณรงค์ กิตติวงศ์นะ ป้อณรงค์ก็มาเป๋นเก๊าเป๋นกั๋น พูกก็จะเขินศพเหมือนกั๋นเน่อ ไอ้วัด ไอ้วัดเนาะ ก็ยังหนุ่มยังแน่นอยู่ อันนั้นก็ใผตี้ฮู้จักมักคุ้นเป๋นเปื้อนเดียวเสี่ยวซี้กั๋นก็ปากั๋นไปส่งสการต้านขาบกั๋นเนาะ แล้วตุ๊ลุงก็จะเตสน์ธรรมนะ ศรัทธา ขุมบุญเน่อ เกยเตสน์มาแล้วเนาะ ก็จะยกส่วนบุญกุศลไปหื้อตังผู้ตี้วายชนม์ไปเนาะ ตังป้อหลวงกฤษณะ อนันต์ชัย ป้อหลวงเก๋ก็ดี ป้อหลวงเก๋นี่คนหนุ่มกำลำก้อมอยู่นะ 40 ปี๋แล้วก้านะ เปิ้นก็เกยผ่านมาเป๋น อบต. แล้วก็มา จาวบ้านเปิ้นก็ยกยอดหื้อเป๋นป้อหลวงแถมอีกอะ ก็มันก็อนิจจังเนาะ ศรัทธาญาติโยมตังหลายเนาะ ยังหนุ่มยังแน่นอยู่ สำหรับตังไอ้วัด ลูกเขยของป้อเล็งณรงค์นั้นก็ยังหนุ่มอยู่ 30 ป๋าย 40 ป๋ายเหมือนกั๋นเนาะ คนวัยทำงานแต๊ๆ ก็ขอเตสน์น้ำเตสน์ธรรมนี่ อุทิศส่วนบุญกุศลไปหาตังท่านตังสองนี่เน่อ ขอบุญกุศลได้ปกปักฮักษา ไปฮอดไปเถิงไปเติงไปตันเน่อ บุญกุศลนี่ก็ขอหื้อไปนำปาจีวิต หรือว่าอันจิตตดวงวิญญาณขึ้นไปสู่สัมปรายภพนั้นจุ่งจักมีเน่อ อ้าว เตสน์ธรรมก่อนเน่อ ปอยาวก่อนนะลุงเน่อ ขุมบุญ บุญกิริยาวัตถุ 10 นะ เปิ้นว่าบุญนิธิกาถา นะ อู้เรื่องบุญในวันนี้นะเนาะ อ้าว ว่าธรรมก่อน ศรัทธา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจโยติ สาธะโว ดูราโสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายเฒ่าแก่ ตังป้อแม่อาวอา หมู่มวลศรัทธา จุผู้ต้านผู้ฮู้น้อยนาน ครูบาอาจ๋ารย์พร้อมหน้า ได้มานั่งอยู่ทาดาฟัง พุทธวจนัง ยังกำสั่งสอนพระพุทธเจ้า จาวปุทธเฮานี้เล่า มีใจ๋ทำบุญสุนตาน สืบสอนกั๋นไป บ่ได้ขาด บ่ได้หายเสื่อมสูญ กำว่าทำบุญฮู้กั๋นพร้อมหน้า ตังป้อก๊าแม่ก๊า ตังในกาดในลี ตาสาตาสี เข้าใจ๋กั๋นมาพร้อมเสียง หมู่เปิ้นมีเงินเป๋นป้อเลี้ยงแม่เลี้ยง หุมกิ๋นหุมตาน ผ้ากฐิน สร้างโบสถ์สร้างวิหาร แห่แหนครัวตาน ไชโยโห่ร้อง โฆษกเป่ากองเจิญ ร่วมทำบุญสืบศาสนา ค้ำจูอุดหนุนปัจจัย หาปัจจัยทุนสมทบก่อสร้างบุญเอ๋ย เลยสถานะตังบ้านตึงเมือง พระสงฆ์องค์เจ้านุ่งเหลืองห่มเหลือง บ่ได้ฝืดเครื่องปกแป๋งสร้าง ก่อสร้างศรัทธา บ่ล้างห่างเหินตางบุญ ขายบ่มีหมด บ่มี ขายบ่มีหมด หมุนเปลี่ยนเวียนหนุนบ่มีขาดทุน ทำไปเต๊อะเจ้า อาตมานี้เล่าจักได้บรรยาย จักได้ขยายบุญผายแผ่กว้าง เพราะว่าบุญนั้นมีมาบ่มีลาคี เป๋นของดีหาก้าบ่ได้ แสวงหาไว้กับต๋นกับตั๋ว บุญบ่มืดมัวกายหยาบ ใจ๋บ่เป๋นบาปอาธรรม จิตใจ๋บ่มัวดำมืดเศร้า บุญนั้นเล่าสดใส ใจ๋ผ่องใสสะอาด ปราศจากมลมลทิน องค์พระมุนินทร์มากล่าวไว้ว่า บุญนี้ไซร้ คือหากมาได้เครื่องจำระกายวาจาใจ๋หื้อหมดใส ผ่องใสบริสุทธิ์ดุจจะดังเพชรแก้ว รับรองเอาแล้วซึ่งบุญกุศล จักเกิดลาภเกิดผลสมใจ๋ใฝ่อ้าง เสียสละสร้างบุญ เสียสละสร้างคุณงามความดี บุญญาราศีมากมีเต็มเปี่ยม บุญนั้นหนุนเตี่ยมอานิสงส์ บ่โลภหลงตางชั่ว บ่ขุ่นมืดมัวเศร้าหมอง บุญบ่เศร้าว่าผ่อ เฝ้าฮักษาธรรมบุญ เปื้อสละตัณหากิเลส ทำบุญเปื้อเหตุบ่หื้อหันแก่ตั๋ว เหมือนแป๋งขัวแป๋งฮาวแป๋งเฮือขี่คำ ป๊นจากย่านน้ำโอฆะวัฏสงสาร บุญนาทำบุญเปื้อหวังนิพพานไปหน้า อานิสงส์ทาวันลุน ทำบุญเปื้อฆ่ากิเลส ก๋ำจัดเหตุความโลภโกรธหลง บ่ได้เจาะจงว่าทำบุญเอาหน้า ทำบุญเปื้อเป๋นทุนไว้ ถ้าจาตินี้ภพหน้าจักอยู่สุขสบายหวานใจ๋ เกิดมาจาติหน้าจาติใดก็บ่ตุ๊กข์ยากไร้กั๋นอยากจะแลนา บุญนั้นเกิดโดยศรัทธาความเจื้อความเลื่อมใส กอบเกื้อเจื้อเลื่อมใส ปัญญาไวกึ๊ดได้ พระองค์กล่าวไว้ว่ามีบุญกิริยาวัตถุนานามี 10 ประก๋าน เป๋นรากฐานรากเหง้าข้อนึ่งนั้นแล้วว่าเป๋นเก๊าว่าตานามัย บุญสำเร็จด้วยก๋านหื้อตานละ เปื้อแผ่บริจาคแก่เปื้อนจองเปื้อนบ้าน ข้อตี้สองนั้นเล่าก็คือศีลามัย บ่ได้ขี้คร้านฮักษากายวาจา หื้องามเรียบร้อยงามเหมือนดอกสร้อยมีกลิ่นหอมไก๋ ข้อตี้สามภาวนามัย แป๋งใจ๋เตี้ยงมั่น ฮู้แจ้งชั้นวิปัสสนา อนิจจัง ทุกขัง อนัตตา บ่นิ่มเตี้ยงมั่น ข้อตี้สี่นั้น อัปปจายมัย บุญสีใสด้วยก๋านอ่อนน้อมถ่อมตั๋ว ก๋ายามาเคารพครูบาอาจ๋ารย์แก่เฒ่า เคารพป้อแม่เจ้าอาจ๋ารย์คนเจยบ้านฮักใคร่ ผู้หลักผู้ใหญ่ยกย่องสรรเสริญ มีแต่ความเจริญก้าวหน้าแลนา ข้อตี้ห้านั้นนา ไวยาวัจจะมัย บุญขวนขวาย จ้วยเหลือคนอื่น บ่ได้คิดอื่นคิดไก๋ ก๋านงานใดจ้วยเหลือกั๋นได้ พริกมีบ้านเหนือ เกือมีบ้านใต้ บ้านใก้บ้านไก๋เปิ้งอาศัย ยิ้มแย้มแจ่มใส เปื้อนจองเปื้อนบ้าน อู้จ๋าปากต้าน ก็ไพเราะอ่อนหวาน บุญศีลตานและก้ำจูโอบอุ้ม ข้อตี้หกนั้นก็มาเติมตุมปัตตยานามัย อันว่าบุญใดๆ ตี้เฮาได้สร้าง คนนาเปิ้นอวดอ้างว่าสร้างความดี ควรมีไมตรีใจ๋แผ่กว้าง แผ่บุญตี้สร้างหื้อต้านตังหลายได้ขยายยิ่งใหญ่ เหมือนลูกไม้นำนา ต้นใบหนาแผ่กิ่ง นกหนูยิ่งจึงมาอาศัย จุ่มเย็นใจ๋บ่น้อย องค์พระยอดสร้อยได้ตรัสว่า สุโข ปุญญาสะ อุจจโย ความมาว่าก๋านสร้างสมซึ่งบุญนำมาซึ่งความสุขดังนี้ ข้อตี้เจ็ดนั้นเล่า กล่าวจิปัตตานุโมทนามัย อันว่าจิตใจ๋ปรีดาจมจื้น บ่หันคนอื่น เมื่อหันคนอื่นทำบุญมีศรัทธาหนุนแก่กล้า อย่ากล่าวกำหยาบจ๊าปาโล ได้บุญอโขยิ่งโยชน์ จุ่งปราโมทย์โมทนา ข้อตี้แปดนั้นนา ปัญญาล้ำเลิศ บุญประเสริฐด้วยก๋านฟังธรรม ธรรมสวนัง ก๋านได้ฮับฟังกำสั่งกำสอนของนักปราชญ์จักเฉลียวฉลาดแจ่มแจ้งด้วยปัญญา พระศาสดาได้ตรัสไว้ว่า สุสสูสัง ละภะเต ปุญญัง ก๋านสดับฮับฟังย่อมเกิดปัญญา มีหูต๋าทัศนะถ่องแจ้งส่องแจ้งฮักก๋องแห่งกองดี ฮู้แก่ ฮู้ก๋องแห่งกองดีนะ นั้นแหละนา ข้อตี้เก้านั้นนา บอกไว้ว่า ธรรมเทศนามัย ฮู้ธรรมอันใดก็แก้ไขบอกกล่าวหื้อแจ้งข่าว หื้อต้านได้ฟังกำสั่งกำสอนปายหลัง ตี้ใดตี้ยังบ่ฮู้หื้อได้ฮู้ มีจิตใจ๋หลิ่งฮู้ศีลธรรมนะ ฮู้ตังขาวตังดำ ฮู้ตังบุญตังบาป ฮู้ตังนานบกราบแก้วเจ้าตังสาม บุญติดต๋ามไปลุนไปลา บุญติดต๋ามไปลุนปูนลา เกิดมาจาติหน้ามีปยาปัญญา บ่เป๋นคนหนาแน่นหนาใบบอด ฮู้แจ้งจอดตังบุญ เรียกว่า ทิฏฐชุกรรมนา บุญนาข้อตี้ 10 แม่นมันฮู้ตี้จันเรื่องบุญกรรม ตางมืดมัวดำหลีกเว้น ศีลห้าเส้นปกปักฮักษา มีสัจจะวาจ๋าถูกต้อง อาหารสอดคล้องทำนองกองธรรมนะ บุญนั้นมี 10 ข้อ บ่หื้อหลงลำ ทำนา ทำต๋ามแนว ทำต๋ามแนวธรรมพระพุทธเจ้าว่า ขอป้อแม่ตาแม่ ขอป้อแม่แก่เฒ่าหญิงจาย เข้าใจ๋ความหมายตี้ได้แสดงธรรมนี้แลนา สาธุจานาศรัทธาตังหลาย เจ้าว่าข้ามีใจ๋แรงกล้า ตังบุญศรัทธาหนุนเป๋นเก๊า วิริยะเฝ้าว่าความเปียร ปัญญาเฮียนรอบฮู้จา คาอยู่ในใจ๋ เสียสละตานไปเตื้อเล็กเตื้อน้อย บุญก็จักก้อยเบ่งบานในสันดานผ่องแผ้ว ทำถูกต้องแล้วบ่กิ๋นแหน่งแคลงใจ๋ ม้วยม้างต๋ายไปก็บ่เสียใจ๋โศกเศร้า บุญจักเฝ้าติดต๋าม บุญนั้นก็เป๋นรูปนาม ใผลักไป ใผลักใผหามเอาไปบ่ได้ ตกน้ำก็บ่ไหล ตกยังไฟก็บ่ไหม้ บ่เหมือนวัตถุของใจ๊เนินนา หื้อพราก ฮู้พรากจากกายาหนีหาย ฮู้ปัดพรากเสียได้สูญหาย จิตใจ๋ต๋าดับจิตต๋าย เอาตวยไปบ่ได้ ขุมทรัพย์นั้นบ่ได้ คือว่าบุญ บ่หายสูญโลกนี้ และก็โลกหน้า กุศลแก่กล้าจักได้ไหวนา เข้าสู่พระนิพพานสุขเจยบานวิมานเวียงแก้ว สุขเลิศแล้วบนสวงสวรรค์ สุขนิรันดร์นิพพานจั๊นฟ้า บ่อย่าจะแลนา นิฏฐิตา กิริยาธรรมเตสนา เรื่องปุญญกถา ก็มาบังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เป๋นธรรมกล่อมนะลุงนะ เปิ้นมีจื้อว่าธรรมคุมบุญนี่หว่า คุมบุญ เป๋นธรรมกล่อมก็เกยเตสน์มาเนาะ เกยเตสน์มา เนี่ย บุญนะ ศรัทธาญาติโยม ปุญญะหรือว่าบุญ บุญเนี่ย เฮาได้สั่งสมกั๋นมา เปิ้นว่าบุญเฮามันมีตึงสองอย่าง บุญเก่าแล้วก็บุญใหม่ บุญต่อไปตังหน้าแถม เนี่ย เฮาอยู่ตึงวันนี่ได้เกิดมาเนี่ยเป๋นคนนี่ก็เป๋นบุญแล้วนะ ศรัทธาญาติโยมตังหลายเนาะ คันเฮามีบุญเฮาก็จะเกิดไปเป๋นสัตว์สิ่งหิ่งห้อย เป๋นงัวเป๋นควาย เปิ้นฆ่าเอาจิ๊นไปกิ๋นนี่เนาะ อันกับว่าเฮามีบุญนี่นะ เอาไปเกิดเป๋นสัตว์ เป๋นนก เป๋นหนู คันเป๋นนกก็เขาเอาปืนมา สีนาฏมายิงเนี่ยเนาะ คันเป๋นหนูก็เขาเอาใส่ขาตั้ม ขาตั้มหนูอะ ก็หลงเกยหัน ขาตั้มหนูอะ คันเกิดเป๋นเป็ด เป๋นไก่ เป๋นหยังก็ ก็มันจิ๊น มันเป๋นอาหารน่ะ ศรัทธาเนาะ อันนี้เป๋นสัตว์ติรัจฉานเนี่ย เฮาเกิดมาเป๋นคนเนี่ย ใผบ่เกณฑ์ดู นอกจากยักษ์นะ ก็ยักษ์มันจะมีก้า เดี๋ยวเนี่ยเนาะ ฉะนั้นจะว่าไปก็ เฮามีบุญกั๋นเนาะ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนำความสุขมาหื้อเฮาตังหลาย บุญก็เหมือนกับเฮาฝากธนาคารนะโยม ก็เดี๋ยวจะเล่าหื้อฟังให้หน่อยนะ เอานี่มาไว้ก่อน เปิ้นว่าความเป๋นผู้ได้เคยทำบุญไว้ก่อนนี่นะ บุญเนี่ยเปิ้นว่า บุญหากผ่อในแง่เหตุก็หมายเถิงกุศลกรรม หรือว่าคุณงามความดีนะ หากมองในแง่ผลก็คือความสุขนี่ บุญนี่ก็คือความสุขนะญาติโยม คนตี้เกยได้สั่งสมความดีไว้เป๋นทุนเอาไว้ ในแต่จาติปางก่อนย่อมจะมีความเจริญก้าวหน้า ผิดแผกแตกต่างจากคนทั่วไปเป๋นพิเศษเนาะ เป๋นต้นว่าในสมัยแต่ก่อน สมัยในอดีตชาติปางก่อน หรือว่าครั้งพุทธกาลเนาะ ก็ยังมีพระมหาสารีบุตร เปิ้นเป๋นอัครสาวกของพระพุทธเจ้านะ เปิ้นเป๋นผู้ตี้มีปัญญามากเป๋นพิเศษเนาะ นะ เปิ้นสารีบุตรเนี่ยเปิ้นจ๋ำ มีความจ๋ำเป๋นเลิศเนาะ มีความจ๋ำสวดโยโกฮ้องเนี่ยแม่นเปิ้นมอกอะ แล้วก็ได้เกยสั่งสมบุญไว้ในจาติปางก่อน จาติแล้วปางหลังเนี่ยเปิ้นจะได้ เอาลองผ่อลอคนเฮานี่เกิดมาเหมือนกั๋นเนี่ย เตื้อละอ่อนเด็กขาได้แด่นะ สวดมนต์จะเน็ดอะ อันนี้ใจ๊ตังสมองตังฝีปากเนาะ สวดมนต์จะเน็ด บางคน โอ้โห อันนี้เป๋นฝีมือได้หมด ตี๋ก๋องจะเน็ดอะ ศรัทธา อันละอ่อนน้อย 4-5 ขวบบ่ได้นะ ตี๋ก๋องอะ ตี๋ก๋อง ตี๋ก๋องอันจะเน็ดอะ มันเป๋นตี้ดูเนาะ แล้วก็มาเกิดผ่อนางวิสาขา ศรัทธาญาติโยม มหาอุบาสิกานะ เปิ้นก็มีความมั่นคง มีความมั่นคงในก๋านกิ๋นก๋านตาน แม่นเปิ้นหมดอะ ศรัทธา ตานผ้า จ๋ำน้ำวาสา กฐิน กำหยังต่างๆ นี่ ผ้าอาบน้ำฝุ่นก็เนี่ย นางวิสาขาตึงหมดอะ เปิ้นว่ามหาอุบาสิกา เปิ้นว่าเป๋นผู้ตี้มั่นคงโดยทรัพย์สินสลิงคาร เข้าขั้นเศรษฐีแห่งครั้งพุทธกาล ศรัทธา มหาอุบาสิกานี่นะ นางวิสาขา เพราะว่าในสมัยก่อนนางเกยได้ทำบุญ ด้วยดวงใจ๋อันปราศจากความตระหนี่ถี่เหนียว คือทำไปในขณะตี้ทำ หรือว่าก่อนทำหลังทำเนี่ย เปิ้นตั้งอกตั้งใจ๋แต๊ๆ คนตี้เกยทำบุญไว้ในจาติปางก่อนนี่นะ จึงนับว่าเป๋นผู้ตี้มีต้นทุนแห่งบุญกุศลโด ศรัทธา มากกว่าคนทั่วไป ก็จะทำหื้อ จะทำหยังก็จะสำเร็จโดยง่าย ดุจว่าพลิกมือเป๋นหลังมืออี้นะ ศรัทธา เอากึ๊ดผ่อลอ จะทำหยังก็ง่ายหมด จะทำมาก๊าขายก็ร่ำรวย จะทำประกอบสัมมาอาชีพอันใด มันก็ขึ้นมาบๆ ฉุดบ่ยั้ง นี่ บุญจะแล้วหนุนเปิ้นน่ะเนาะ อันทำอันใดมันก็เป๋นเงินเป๋นทองหมด แล้วเฮามาตึงวันตึงวันนี่ ปางพ่องนี่เยียะหิมปิ๋นหิมต๋ายก็บ่ได้ก็เต้าเก่านะ ในชีวิตเนาะ จริงนั้นก็ต้องมีตั๋วอย่าง มีอย่างอยู่ เปิ้นว่า มีตั๋วอย่างอยู่มากมาย ตี้แสดงหื้อหันว่า บางคนนี่ ศรัทธา คนบางคนนี่นะ บ่ว่าจะทำอะหยังก็ราบรื่นสำเร็จสมหวัง ดั่งใจ๋ ได้ดั่งใจ๋ไปเหียกู้อย่างเนี่ย ในขณะตี้บางคนนั้นนะ โอ้ มันตึงเพียรจะไขว่คว้าหยังก็บ่เกยตี้ว่ามันบ่เฉียดใก้ความสำเร็จสักเตื้อ มีสมความปรารถนาเหียเลยว่ะนะ ตี้เป๋นเช่นนี้ก็เพราะว่า เพราะอานุภาพแห่งก๋านบำเพ็ญ แห่งบุญกุศลตี้มันแตกต่างกั๋นนั่นเอง แล้วหื้อมันเยียะลอ เอา ป่อยมัน สมมุติว่าไฮ่หลังเดียวกั๋นเนาะ ปี๋นี้หื้อคิงเอากำคำบ่า เนี่ย คิงหลาดสานกำอะ ปี๋หน้านี่เอาหื้อหมา เนาะ อู้ง่ายๆ นะ โอ้โต้ ไอ้คำก็เยียะแต๊เน่อ เปิดต๋าดอกปุ๋ยได้ สารแก้จ๋นเอามาใส่ อันใดก็เอามาใส่นะ โอ้ มันรวยพอเนาะ อันใดก็มาใส่ เอามาตึกมาตื้อ มันก็งามแต๊ เฮ้อ เถิงแลว่าขายนี่ถูกอย่างเป๊ะอี้นะเนาะ ก็บ่ได้เงินได้ทอง บ่ได้กำฮุงกำไฮหยัง เอ้า ปี๋หน้านี่ต๋ามหมากำนึ่งอี้นะ บุญจาดแล้วกำหูเนาะ ก็เยียะพอง เยียะพอง ก็เงินก็ขัดสน เอ๊ะ ปุ๋ยก็ได้กิ๋นพอง ได้กิ๋นพอง ขึ้นหน่วยลามลุลามหลูดเนี่ย หลวงโยม แล้วขายได้มีกำฮุงกำไฮอะเนี่ย มันบุญใผบุญมันนะ แล้วก็ก๋านถูกเลขถูกหวยเนี่ย ก็บุญแต๊ๆ ก็บ่ใจ้ว่าจะได้เนาะ เนาะ ก็บ่ใจ้โจกแต๊ๆ นะเนาะ ก็เหิมได้ออกนี่เนาะ เฮาก็ได้สตางค์เปิ้น เปิ้นก็ได้สตางค์เฮาอะ บุญใผบุญมันเน่อ และก็โดยนัยยะดังกล่าวมานี่นะ ผู้หวังความเจริญก้าวหน้านี่จึงบ่ควรประมาทในก๋านทำบุญกุศล ทำไปติ๊กๆ หลวงเอ๋ย ทำไปติ๊กๆ เน่อ แม้ว่าจะมีอยู่สุขสบายแล้วก็ต๋าม ก็อย่าได้มัวแต่กิ๋นบุญเก่าแน่ เพราะว่าบุญเก่านะหากหมดบ่ได้ เฮาก็หลงขึ้นมาตันที นี่ เนี่ยมันมีบุญเก่าเหมือนกับธนาคารนะหลวงเน่อ สตางค์แม่หลวงมีธนาคารตะฮือ สมมุติว่ามีสักประมาณสัก 3,000 5,000 ก็ดี แล้วเฮาบ่ได้เอาไปฝากนี่ เมื่อบุญใหม่เฮาบ่ก่ออะ อันเงินใหม่เฮาบ่เอาไปฝาก เฮาเบิกกับเงินเก่าฮะหลวง มันก็ไปมี เหมือนกับบุญเฮาเนี่ย บุญเก่ามันหมดน่ะ บุญใหม่เฮาบ่สร้างไว้อะนะ ศรัทธา มันก็อยู่บ่ได้นะ เพราะฉะนั้นศรัทธาญาติโยมก็สร้างตึงบุญเก่าตึงบุญใหม่ มีกิ๋นมีตาน มีกิ๋นมีจ่าย ตึงมื้อตึงวัน เพราะหยัง บุญเก่าจาดแล้วเฮานั้นเนาะ อี้นะเนาะ บุญหรือว่าปุญญะนี่นะ ศรัทธา เฮาก็สร้างไป อย่างตุ๊ลุงก็แป๋งไป เฮาก็สร้างไปนะ แป๋งหนตางไปตังหน้า หมายความว่าทำไปมันนักก็น้อยอะ แล้วแต่เนาะ แล้วว่าบุญคืออะไรเนี่ย เปิ้นว่านะ บุญคือหยัง บออุบุ บุยอบุญ บุญก็ได้แก่ เปิ้นว่าอี้นะ บุญตี้ได้ บุญเกิดได้ทุกลมหายใจ๋ นี่ เฮาจะทำหยังหื้อมันเป๋นบุญก็ได้ จ้วยเหลือสังคมก็เป๋นบุญ จ้วยเหลือป้อจ้วยเหลือแม่ อันนี้ซ้ำเป๋นบุญใหญ่กำแล้วแหละ พระเจ้าขีนเฮานี่นะ จะไปละ เอาไปตักบาตรร้อยวัดปันวัดก็ย้ำเต้าตักข้าวใส่ปากป้อปากแม่เนาะ บุญทำหื้อใจ๋เฮาผ่องใสทุกขณะใน แล้วก็เป๋นบุญ ทำใจ๋หื้อผ่องใสทุกขณะก็เป๋นบุญนะ หายใจ๋เข้าออกก็เป๋นบุญ ญาติโยม กั๋นเฮามีบุญ เฮาไปหายใจ๋เข้าขัดเคืองนี่เนาะ หายใจ๋ออกก็เป๋นบุญ หายใจ๋เข้าก็เป๋นบุญ จงทำตั๋วดุจน้ำไหลนิ่ง เนี่ย จิตใจ๋ผ่องใสเป๋นบุญ บุญสำเร็จตี้ใจ๋ และบุญนั้นก็คือความดีนั่นเอง นี่ บุญเฮาหันมามา บาปเฮาก็หันมาโมงโมง บุญมันเป๋นตั๋วอย่างใดนะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็จะไปลืมเน่อ ปุญญะหรือว่าบุญนี่นะ บุญล้วนๆ บุญนี่ก็บ่หนีหายไปนะ จะติดต๋ามเฮาไป ประดุจจะดั่งเงาติดต๋ามตนตั๋วเฮาไปนะ เวลาเฮาไปตางใดเงาก็ติดต๋ามเฮาไป บุญนี่บ่หนีหายไปไหน ติดสอยห้อยต๋ามเฮาไป เฮาไปตี้ไหนก็ต๋ามนะ บ่ว่าจะไปกิ๋นไปตานตี้หั้นตี้นี่ จะไปตี้ไหนก็ต๋ามเนาะ เปิ้นแตกเปิ้นตื่นกั๋นเนี่ย เปิ้นตี๋กั๋นนะ เฮาได้รับบาดเจ็บสักอย่างก็บุญเนาะ เอ๊ะนะเนาะ ไปรถไปค่อมไปเผลอ โอ้ เจ้าหมู่เจ้าฝูง เจ็บกั๋นละเนระนาด เฮาขึ้นบิดหยังสักอย่างก็ เฮาจะอุทานว่าบุญเฮากั๋นนั่นเนี่ย เป๋นบุญเฮาแต๊ๆ เน่อ ตี้ว่าเฮาบ่ได้เจ็บได้เป๋นหยังนะ เจ้าหมู่เจ้าฝูงเฮาเนี่ย โหล้างข้างแตก เนาะ เฮาขึ้นเป๋นหยังนี่นะ เนี่ย บุญน่ะเน่อ ศรัทธาญาติโยมตังหลาย บุญนี่ก็บ่หนีหายไปไหน หยังกู้สิ่งกู้อย่าง เมื่อเฮาล่วงลับดับขันธ์ก็เอาไปบ่ได้สักอย่าง สิ่งติดต๋ามเฮาไปได้ก็คือบาปกับบุญเนี่ยนะ ศรัทธา บุญกับบาปเนี่ยนะ เฮาลองมาจั่งบ่เลาะ ตางใดมันหนัก มันหนักตางใดก็จะนั่นน่ะ เอ๊ะเนาะ ฉะนั้นก็จะไปลืมเน่อ ศรัทธาญาติโยม เปิ้นกิ๋นเปิ้นตานตี้ไหนก็ไปนะ แต่ช่วงบ่าเดี่ยวนี่นะ ศรัทธาก็จะไปกั๋นล้ำไปนะ ระยะห่างพอทางสังคมเนี่ยนะ แจ้งข่าวดีหน่อยนะ ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์ทุกรูป วันตี้ 7 นี่ก็เปิ้นก็จะมีก๋านฮับลิงก์สัญญาณจากธรรมะนะ ธรรมะเมื่อคืนนะ 2 ทุ่มถึง 4 ทุ่ม 8 โมงถึง 10 โมงเนิ่มคืนนะ ทุกวันเลย ได้รับความอนุเคราะห์จากคลื่นแม่วางเรดิโอ คลื่น 90 นะ 90.25 เมกะเฮิรตซ์ ครอบคลุมไปตังอำเภอหางดง อำเภอป่าซาง อำเภอดอยหล่อ อำเภอแม่วาง แม่วางนี่เจ้าถิ่นอยู่ละนะ แล้วก็พื้นตี้ใก้เคียงตวย โดยคุณดารุณี ถวายเวลาหื้อพระสงฆ์เผยแผ่ธรรมะทุกคลื่น ตี้มีทีมงานของคุณดารุณีนะ จึงขอบอกเอิ้นเจิญจวนเฮาฟังได้ในคลื่นของแม่วางเรดิโอนะ 90.25 เมกะเฮิรตซ์เน่อ ส่วนว่าคลื่นของ 98.75 นี่ก็ เปิ้นก็จะมีก๋านปรับปรุงแถมนะ ช่างเทคนิคก็จะปรับปรุงแถมครั้งนึ่ง แล้วก็ราวๆ กับเดือนกุมภานี่ก็ตังฆราวาสญาติโยม เปิ้นก็จะมาจัดรายก๋านต่อไปเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็จะไปลืมเน่อ ในวันตี้ 7 นะ ศรัทธาญาติโยมตังหลาย วันตี้ 7 นี่เฮาก็ โดยมีต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ร่วมกับคุณโยมพิสมัย พร้อมกับคลื่นสีขาวเฮา เปิ้นจะตานผ้าป่าเน่อ เปิ้นจะตานผ้าป่าปู๊นตี้บ้านดอนตัน บ้านของคุณโยมพิสมัย ซึ่งเปิ้นก็จะตอดผ้าป่าในวันตี้ 7 นี่เน่อ ศรัทธาเน่อ วันตี้ 7 นี่นะ เพราะว่าเอาผ้าป่านี่เอาไปเพราะ พร้อมหยัง เพราะว่าเปิ้นก็จะเอาบำรุงสถานีคลื่นของ 104.50 คลื่นของวัดฝายหินเน่อ เจตนาเอา ศรัทธาญาติโยมใผจะร่วมทำบุญกิ๋นตานกั๋นก็เจิญเน่อ ในคราวนี้ก็มีแม่จันเรือนใส บ้านเวียงตาก๋าน ร่วมทำบุญมา 200 บาท แม่เดือนเพ็ญ ทิมหว่าง ร่วมทำบุญมาแถม 100 บาท โยมพัฒนันท์ พิจิตรไพศาล จากเจียงใหม่เน่อ 1,000 บาทเน่อ ขอบคุณเนาะ แล้วก็ศรัทธาญาติโยมใผจะร่วมทำบุญก็ เปิ้นมีช่องทางนะ เปิ้นมีช่องทางนะ เดี๋ยวอ่านนี่มาแล้วก่อนเนาะ โดยในเวลา 9 โมงถึงเตียงเน่อ ในวันตี้ 7 นั่นนะ เฮาจะตอดผ้ากฐิน ผ้าป่ากั๋นวันตี้ 7 นะ ก็เปิ้นจะเลี้ยงข้าวตอนตวยนะ และถวายเพลตวยก็ สายบุญของคุณโยมพิสมัย คลื่นธรรมะคลายเครียดเนาะ ใผมีอาหารก๋านกิ๋นก็เอาไปจุไปฮอมกั๋นกับโมนแหละโธ่ เฮาก็บ่ใจ้ว่าจะสูญเสียหา บ่ใจ้ว่ามั่วสุมกั๋นนะ เฮาก็ระยะห่างตางสังคม ต้านพระครูอภิวัฒนวิกรม เปิ้นก็จะตั้งตุ่นพร้อมกับตุ๊ลุง ตุ๊ลุงก็เอาไปเปาะไปฮอมเปิ้นขนาดนี้นะ เอาไปฮอมก้าเนาะ แล้วก็ในครั้งนี้นะ ศรัทธา มีแม่จันยา ฟองศักดิ์ จากอำเภอสารภี แถม 300 บาทเนาะ แล้วก็ประกาศไปเลยๆ สำหรับโยมเกษินี ชัยเทพ มาจากวัดอุโมงค์เหล่าจันทน์นี่นะ วัดอุโมงค์เหล่าจันทน์ 500 บาทเน่อ แล้วก็คุณแม่ศรีพันธ์ จิตตาดู บ้านยางคราม ดอยหล่อเฮานี่ 1,000 บาท พ่อมานิต แม่ศรีพันธ์ จิตตาดู พร้อมด้วยลูกหลาน บ้านยางคราม ดอยหล่อเหมือนกั๋นเนี่ย ซ้ำ 1,000 บาทเน่อ เนี่ยก็ทำไปใจ๋ๆ ศรัทธาญาติโยมตังหลาย ก็บ่ว่ากั๋นเนาะ ทำเต้าใดก็ได้เน่อ หมายเลขเปิ้นมีในเห ก็ศรัทธาญาติโยมก็ผ่อไปต๋ามนั้นเน่อ หมายเลข ถ้าว่าจะโอนเข้าโดยตรงของสถานีก็ เลขบัญชีตี้ 4712274927 จื้อบัญชีว่าสถานีวิทยุ สสว ธนาคารกสิกรไทยนะ เอาแถมกำนึ่ง เป๋นเลขตี้บัญชี เลขบัญชีตี้ 4712274927 เน่อ จื้อบัญชีว่าสถานีวิทยุ ส ค ศาลาทั้งสองตั๋ว สสว ธนาคารกสิกรไทยนะ เถิงตันที หรือว่าจะเอามาฝากตุ๊ลุงเขา ฝากอาจ๋ารย์พระครูเขา หรือว่าจะไปกิ๋นไปตานก็เจิญได้เนาะ วันตี้ 7 เน่อ มีเวลา 7 วันได้นะ ศรัทธานะ เอา ต่อไปตุ๊ลุงจะเปิดสายละนะ เหลือแถม 10 นาทีสุดท้าย ก็เดี๋ยวก็มาปะกั๋นช่วงตี้สองแถมเนาะ ชั่วโมงตี้สองนี่ก็จะมาเล่าเรื่องหยังต่างๆ นานาแถมอยู่นะ จะเอาอันนั้นอันนี้มาก็ประคองเวลาไป อันนี้ก็มาแตนเปิ้นเน่อ ศรัทธาเน่อ อาจ๋ารย์พระครูเปิ้นก็มีงานขาวดำ แล้วก็เปิ้นก็แล้ววันนี้อ่ะ แล้วก็ญาติโยมเปิ้นเข้ามาขึ้นสู่ลุงหาม เจ้าก็ หลวงพ่อมานิตเขาก็ไปโฮมทำบุญตานข้าวใหม่ตั๋วเองอะเนาะ บ่ได้พักได้ยั้งเนาะ แต่ตุ๊ลุงเดี๋ยวนี้ก็เฝ้าวัดอะ อยู่เก๊าก้าง บ่ได้ไปไหน หลวงพ่อก็ไปเมืองแปปู้น ว่าตุ๊ลุงก็ไปกิ๋นไปตาน ไปส่งสการตานขาบหลวงพ่อเมตตา อิทธิมันโต อายุ 80 ปี๋ พรรษา 32 อี้นะ ก็เรียบร้อยไป โอ้ ว่าคนหลายเนาะ ศรัทธา ป้อครูโอนเป๋นอันเจ้าพิธี เป๋นโฆษก เป๋นป้อจ๋ารย์อยู่หั้นกะ โอ้ ตุ๊เจ้าเปิ้น 80 ป๋ายกั๋นนะ ศรัทธา 80 ตุ๊นนี่นะ 80 ตุ๊นเนี่ย โอ้ ตุ๊เจ้าเปิ้นก็บ่ใจ้มาเฮกำเดียวแล้ว เปิ้นก็ทยอยกั๋นมาเหมือนกั๋นนะ ภาคตอนบ่ายเนาะ เปิ้นเสียศพแต่ก็ปู้นน่ะ บ่าย อัน 8 โมงคืน เจริญปอน เจริญปอน นมัสการเจ้า โอ้ แม่ครูนงอะ แม่เฒ่า เออ แม่อุ้ยยอง เออ แม่ครูนง กราบไหว้สา สวัสดีปีใหม่ตุ๊ลุงยอง เจริญปอน แม่ครู ปี๋โง่ทองผ่องใส ได้ครบเคิง ธรรมะคุณเฒ่า เล่าเจ้าเจ้าอยู่เนืองๆ เจริญเจ็บจิตเริง บันเทิงใจ๋คนไทยยอง ได้ฟัง ได้ฟังวันนั้นเมื่อเจ๊า แล้วก็เก็บมาเล่า จะอวยพร จะเหือนคุณเฒ่าบ้านเฮานะ ผู้ฟังตังหลายลองฟังว่า ตี้เจ็ดอย่างตี้ว่าครูจ๋ำไว้นี่ก็คือ เนาะ จะอื่นจะท้าฟังเนาะ ต่อได้ไหม เอา ฮัลโหล เอา ได้เลย เอาเลย ได้เลยเนาะ อันลูเอาก่อน กะเดียวป่อยเปิ้นต๋ามสบายกั๋น คือยิ้มแย้มแจ่มใสเริ่มเจ๊าเจ๊า คือคุณเฒ่าคุณบ่าเก่าทรงคุณค่า คือลูกหลานกราบไหว้ ได้มาสมคุณค่าตี้คงอยู่ปูชนียบุคคล สอง จงยืนหยัดต่อสู้กู้เรื่องราว อย่าไปห้าวหาญท้อจักหมองสี ถ้ามุ่งมั่นอันตรายให้หายมี ในความดีตี้คงอยู่สู้ต่อไป สาม จงหยิบยืนแต่ดีๆ หื้อลูกหลาน จะไปพานพาโลโมโหหลาย บ่แผ่ผายเริงให้หายกระจายไป หื้อทำใจ๋ เป๋นคุณหื้อสื่อความดี สี่ จงยืนยันผูกมัดในกุศล บันดาลดลกุศลส่งในข้อศีล มีสมาธิปัญญาเป๋นอาจิณ บ่สูญสิ้นความดีตี้มีมา ข้ายินยอมทำความดี บ่มีผิด ข้าทำจิตผ่องใสใผเสมือน ข้าทำอันความสุขอยู่ตี้ใจ๋ได้เพลิดเพลิน เมื่อชีวิตต้องดำเนินอยู่ต่อไป อันพอดี วันเอาไว้คุณทองดีทอง ต่อไป ข้อ 5 และข้อ 6 จงยืดหยุ่น คนให้ฮ้ายหื้อกลายพันธุ์ ถ้าผายผันหื้อเวลาหาเหตุผล ถ้าทำดีดีแน่ได้รื่นรมย์ สมประสงค์จำนงหมาย ตี้ปลายทาง เก็บให้คุณทองได้เกม ขอโทษ เอาไปอีกก็แล้วกัน ข้อ 7 ก็คือ เนาะ เดี๋ยวเนาะ เจ้า ข้อ 7 มันได้เกมพอดี หนึ่งก่อน จงยื้อยุดห้ามใจ๋ในกิเลส อันเป๋นเหตุพาใจ๋หื้อเศร้าหมอง ความอยากได้อยากมีตี้เฮาปอง คงจะต้องละหื้อสิ้น สาธุชน อันตี้อู้นี้ ของตุ๊ลุงเปิ้นบรรยายมาเต็มตี้นะ อันนี้กึ๊ดใจ๋ได้เมื่อเจ๊ามานั่งมันตี 3 อะ ก็ขออวยพรแม่อุ๊ยกู้ผู้กู้คนตี้ผู้ฟังตังหลาย อยู่ดีมีสุขในวันปี๋ใหม่เน่อ สาธุ สาธุนะเจ้า โอ้ ขอบคุณแม่ครูหลายๆ เน่อ อ๋อ สาธุ สาธุ อันนี้แม่ครูนงเน่อ เปิ้น แต่ก่อนนี้เปิ้นก็อยู่ตากองิ้วนี่นะ ศรัทธา เปิ้นอยู่ตากองิ้วตี้นี่ก็อันหลายปี๋เนี่ย แล้วก็เปิ้นก็ไปอยู่ตังในเมืองเจียงใหม่ 80 ปลายแล้วนะเนี่ย นะ แล้วเปิ้นก็เป๋นนักปราชญ์บัณฑิตเหมือนกั๋น หมายความว่าเปิ้นไปเป๋นครูบาอาจ๋ารย์หลายตี้อะ เดี๋ยวนี้เปิ้นก็พักราชก๋าน อยู่กับธรรมะเนี่ย เปิ้นว่านะ ก็เลยเขียนมาหื้อเผยแผ่สัจธรรมไปหน่อยนะ ขอบคุณแม่ครูหลายๆ เน่อ เปิ้น ตุ๊ลุงว่าวันนั้นน่ะ มันมีไหนเหียนะ เปิ้นก็ว่าต๋าม เปิ้นก็เอากำอันเนี่ยไปเป๋นกำกลอน เปิ้นแต่งเองดู เปิ้นแต่งเองนะ โอ้ แม่ครูนี่ก็เป๋นนักปราชญ์แต๊ๆ ขอบคุณแม่ครูหลายๆ อ้าว ศรัทธาญาติโยมตังหลาย ใผจะโทรมาทักทายกับตุ๊ลุงก็เจิญได้นะ ก็ 0899556506 อันนี้เป๋นเบอร์โทรของตุ๊ลุงเน่อ สหามป้าหอมมันแม่นไหนเห็นเนี่ย อันตี้เจ็ดยอนะ เพราะว่าเจ๊านี่อาจ๋ารย์แม่ครูเปิ้นเอาไปเล็บเลง เอ๊ะ อันนี้ก๋านเฮาจะเซาะหานี่มันเซาะหายากนะ มันเขียนไว้แล้วแต๊ๆ นะ ว่าจะมาลืมเปิ้นนำกำเนี่ย เจริญปอน ไหว้สาเจ้า จอมแจ้งเน่อเจ้า โอ้ สวัสดีปี๋ใหม่ แม่บุญปัน เยียะว่าหายหน้าหายต๋าล้ำเหลือเนาะ เออ ฟังอยู่เน่อ ฟังอยู่เน่อ แต่บ่โทรบ่ดาย อ๋อ ฟังตึงวันหลับพ่องตื่นพ่อง เออ ยินดีอะตี้เปิ้นฟัง มีความสุขดี เฟซในไลน์นี่ก็มี หาตึงวันได้น้อยได้หล่อ อ๋อ หากู้หมอก หากู้ต๋น กู้องค์ อ๋อ ตี้ในหั้นก็มีกะ มี อันนี้เบอร์นี้บ่ใจ้ เบอร์ 082 ปู๊น อันนี้อันไว้สำรอง โทรเข้าโทรออก อ๋อ ของตุ๊ลุงมีจ้ะ ตุ๊ลุงมีเนาะ เออ ตุ๊ลุงก็มีอยู่ มีอยู่ อันไลน์นะ เออ ไลน์นะ มีเนาะ พิมพ์เข้าไปว่านักรบธรรมเนี่ย มันถึงมีดอก จ้ะ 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 ไหว้สาเน่อ โชคดี รวยๆ เฮงๆ สวัสดีปี๋ใหม่กั๋นเนาะ สวัสดีเจ้า สวัสดีปี๋ใหม่เน่อ เออ เฮงๆ เฮงๆ รวยๆ รวยๆ เจ้า ขอบคุณ แข็งแรง แข็งแรง สุขภาพพลานามัยสมบูรณ์ เหมือนกั๋น แข็งแรงเน่อ เหมือนกั๋น อยู่กับลูก อยู่กับอัน เครื่องสีขาวไปเมินๆ จ๋น 120 ปู๊นเน่อเจ้า สาธุ เจ้า โอ้ อันนี้มึนๆ ให้เปิ้นมาแม่นให้เตือนเน่อ แม่บุญปัน จอมแจ้งเน่อ ไปตังหนองหานเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง เอ้า มาแล้วแม่จันเรือนใส เออ วันนี้ก็มีกลอนบนเน่อ เอามาฝากเน่อ เอาเลย เอาเลย ลองว่าบ่รู้ โควิด โควิด มีพิษหลายๆ ถ้าใผหายใจ๋เข้าไปเถิงต๋ายเน่อเจ้า หั้น ไปตางใดก็เอาผ้าปิดดังหื้อเน่อ เออ เพื่อเฮาจะได้อยู่สุขสบายกั๋นกู้คู่กู้คนเน่อเจ้า แต่กะ โอ้ อี้ก็เอาแล้วเนาะ โอ้ ดีแล้วเด้อ บ่ต้องเปิ้นหื้อประมาทเนาะ เนาะ เออ น่ากะ เพราะว่ามันนั้นเฮาก็ระวังตั๋วเก่าเฮาอะนะ ก็น่ากะ ตุ๊เจ้าก็เอาหื้อใส่เน่อ จะไปประมาทเน่อ เออ ว่านี่เฮาก็ใส่ตลอดอะ เออ ใส่น่ะ ดี เออ มันเข้าดังเฮาบ่ได้เลย มันแขวนอยู่กะ มันก็กั๋นไปได้ระยะนึ่งนะ เนี่ยเนาะ เออ แหมขั้นนึ่ง แต่เฮาอย่าไปละแมส ห่างเนี่ย ก็ระวังตั๋วใผตั๋วมันน่ะนะ แล้วก็อัน เฮาก็ล้างมือด้วยเจล เปิ้นตึงมีด้วย เฮาไปตี้ไหนนะ เปิ้นตึง โอ้ เดี๋ยว อสม. เปิ้นเข้มแข็งเน่อ โอ้ เปิ้นนั่นไปขึ้นบ้านใหม่วันนั้นก็เปิ้นดึกกึ๊ดปากตั๋วเลยอะ เออ แต่กะ เข้มแข็ง วัดไข้แล้วก็ล้างมืออีกอะ เขาก็จะบ่ประมาท ก็อย่างนั้นหมดอะเนาะ เดี๋ยวอะ ถูกละ ดีละ ดีละ เขาก็ ป้องกั๋นไว้ อยู่ในกฎระเบียบของเปิ้นนั่นน่ะ เออ น่ะ โอ้โห คนกิ๋นคนตานนี่เป๋นหยังละ เฮาอยู่บ้านอยู่จ้องเฮาเนาะ ฟังกั๋นไป เจ้า อ่ะ จ๋ำเป๋นก็บ่ต้องไปไหน อะ เออ ไปไหนก็ปิ๊กมาโวยๆ แต่ไปเมิน ไปกาดก็เอาอันใดก็ซื้อ แล้วก็ปิ๊กอะ โอ้ ในกาดซ้ำหายแล้วมันแน่นนะ คนยะ คนมันแน่น เฮาก็ฟ้าวซื้อแล้วก็ปิ๊กมาแหม เอ๊ะ จ้อผักกาดก้ำยังไง จะหลาบไป ชัดเจนดีเน่อเจ้าตุ๊ลุง ขอบคุณเน่อ แม่จันเน่อ สาธุ เจ้า แม่จันเรือนใส เอาแถมสายนึ่งอะเนาะ ก็เดี๋ยวเฮาจะพักไอ้กำนะ พักไอ้กำนึ่ง ก็เดี๋ยวเฮาก็มาต่อกั๋นชั่วโมงตี้สองสุดท้าย จะไปเซาะกำ มันบ่ได้ตั้งต๋นนะ อาจ๋ารย์พระครูเปิ้นก็โทรมา ก็ตุ๊ลุงก็ย้ำแต๊น โอ้ เจ้าก่อน เฝ้าวัดเฝ้าวา ใส่น้ำดอกพอง จั๊งพองอะกะ จัดผ้าหื้อเปิ้นพอง ผ้า ไปงานศพพองเอกอะนะ แล้วก็พอดีเปิ้นโทรเข้ามา ก็ตุ๊ลุงก็เข้ามาเปิดคอม เปิดวิทยุไปต่อก่อนเลยอะนะ อ่ะ ก็เอาเฮ็ดตะอี้ก่อนเนาะ ได้สามสาย เฮ้ย แม่คูณนงเฮาเน่อ โต้ เปิ้นมาหามเรื่องอันเนี่ย ยอยักษ์เนี่ย ก็เดี๋ยวจะเซาะหาอยู่นะ ยอยืนหยัดยืนยงอย่างเนี่ยนะ ยืนยาว อายุยืน สายตี้สอง แม่บุญปัน จอมแจ้งเน่อ ลืมกั๋นเนาะ แม่บุญปันเนาะ ฟังตลอด สายตี้สามก็แม่จันเรือนใส